আসসালামু আলাইকুম প্রিয় বন্ধুরা, কেমন আছেন আপনারা সবাই? আসলে সৌন্দর্যের দিক দিয়ে আমাদের বাঁশখালীটা সেরা, তার মধ্যে জলকদর খালটা হচ্ছে অন্যরকম। আজকে আমরা চলে আসছি জলকদর খালে, অপূর্ব কি সুন্দর দৃশ্য! আপনি যদি না আসেন সেটা বিশ্বাস করার মতো না। ছোট ভাই মোর সাথে এখানে বসে আছে। এখানে মূলত আসা হচ্ছে, আমি ড্রাইভার মানুষ, আমি এক কামে দুই হাম, হোয়ালত তো মৌসালাম ঠিক মাঝিরে হয়, ভাই, আঁরারে এক্কা লই যা, আঁরারে এক্কা আপ ডাউন গরো, সাথে সাথে উড়িয়ে। I am ডেঙ্গে ভবন, এটাই বাস্তব। হা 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 গরি ছোট ভাইর গাল বেটকানি সনা কেন গরে, মইল্যা মাছ দিলে অল্প ফানি ফাই যে শিপ্পে গরে, ছোট ভাইর এই অবস্থা। বাজারে ঘাটে থাকতে একবার উত একবার সিত, মানে হবার মতো নয়, খুব আনন্দময় পরিবেশ, মানে শান্তিতে। ছোট ভাই গালরে বেটকার ইন্দি আর মজবুত দোয়া ফরিদ্দি ফরির বাদে ডর লাগদে হল্লে গরি যদি ফরি দিলে মোবাইল টোবাইল বেগিন সর্বনাশ, ডেঙ্গে কিনি যারে ডেঙ্গে এক্কান ফানি ভিতরে ঢুকি যারগই। তারপরে ছোট ভাই বেড়াত আছে, অন্তত ফরি গেলে তুলি লইবো। এই আশা গরি মজবুত দোয়া ফরাত আছে কিন্তু মগর। কিন্তু ইতারা এক ফোঁটা ডর ভয় নাই, আর লুঙ্গি ধরি দেখি লুঙ্গি আর তুলি ন ফারদে শরমে। যে যাই বলুক, বাংলার রাজধানী ঢাকা কিন্তু সৌন্দর্যের দিক দিয়ে বাঁশখালী জলকদরি সেরা, অসাধারণ ভিউ। যদি সময় পান ঘুরে আসবেন, ভালো লাগবে, মনটা ফ্রেশ হয়ে যাবে। ছবি টবি মেরগি বেবরাত লইয়েরে একটু আনন্দময় মুহূর্ত পার গরগি, পার গরিয়েরে সুন্দর সান্দর বেগিন মাঝে ছোট ভাই মোর সাথে হাসি, আতিবি কি, আঁই কিছু ন বুঝিলাম। কিন্তু অনে যদি সময় পাইন জলকদর হাজার আইবে, আইয়েরে আইবা, ঘুরিবা, শান্তি ফাইবা, ইয়ে অইলদে বড় হতা, এর চেয়ে বড় আর হতা নাই। হা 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 হা, এটাই বাস্তব।